Giroud. Miku! Beaten away by Carini. އެސްޓީއޯ އިލެކްޓްރޯނިކްސް 1 މާޗިން 5 ޖޫންގެ ނިޔަލަށް ބާއްވާ ފިލިޕްސްގެ ވަރަށް ހާއްސަ ޕްރޮމޯޝަނެއް. މި ފިނި މަސްތީ ވަޔާ. ހިތާމަ މިހީ ދުއްވަފިޔޭ. ލޯބިވެއްޖެ، މާބޮޑަށް ލޯބިވެއްޖެ، ހިތްވެސް ދެވިއްޖެ. ބޭވަފާތެރިޔާ ބުނީމަ، އިސްނަގަން މަޖެހޭ ހެއާމަ. އެއީ ލޯބިވަމޭ ބުނާ ހިތުން ފާޅުގަ، ނަފުސާ ފުރާނަޔާ ހިބަންދެވޭ ހާ. ޖަވާބެއް ކަލާ ދޭށޭ ލޯބިން އެހީމާ. މިވާހާ ލޯބި ބުނެދޭކަށް ދުލާ ގަލަމުން ނުކުޅެދޭނެ. ދެކަރުނަ ނުރުހޭތީ މިއަދު ލޯބިން ޖާނު ދެމެ، ޖާނު ދެމެ، ޖާނު. Chomoloco. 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 ދެން މިގޭ ކަލޭ ވަދެފިއްޔާ ހަދާނީ އުނގޭނެ މަރަށް. ކަލެއަށް ދުނިޔެ ދައްކާޔާ. މިތަން ކޯޗެއް ރީތި؟ ރީތި. އެކަމަކު އަހަރެންނަށް ރީތި މި ކާޑު. ދެން ކިހިނެއް ހަދާނީ؟ އެބައޮތް ގޮތެއް. ސުޒީއަށް ގުޅާނެ. ސުޒީއަށް ގުޅާފަ އޭނައަށް ރީތިވާ ކާޑެއް ޕްރިންޓް ކުރާނެ. އާ، އެންމެ ރަނގަޅު. ސުޒީ؟ ހަލޯ؟ ސުޒީތަ؟ ކީކޭ ޖިނާ؟ މިކޮޅަށް އައިސްދީފާނަންތަ؟ ކަމަކުތަ؟ އަހަންނަށް މިވަގުތު ދިއުން ވަރަށް ދަތިވާނެ. ކިހިނެއްވީ؟ ބަލީތަ؟ ކުޑަކޮށް. ދެމީހުންނަށް ރީތިވީ ދެ ޑިޒައިނެއްގެ ވެޑިން ކާޑު. އެހެންވެ އަހަރެން މި ނިންމީ ސުޒީ ކާރި އަހާފަ ސުޒީއަށް ރީތިވާ ކާޑެއް ޕްރިންޓް ކުރަން ކަމަށް. ވަރަށް ދާހިތްވޭ. އެކަމް ކިހިނެއް ދާނީ؟ ޖިނާ، ވަރަށް ހަނދާންވޭ ޖިނާ މަތިން. ވަރަށް ބޮޑަށް ހަނދާންވޭ. ނުދެވޭތީ މާފަށް އެދެން. އެއީ މާފަށް އެދޭވަރު ކަމެއް ނޫން. އަހަރެން ފަހުން ގުޅާނަން. ކީކޭ ބުނީ؟ ބަލިވެ އަޑުން ވެސް ހީވީ ވަރަށް ބަލިހެން. ހިނގާ އޭނަ ކައިރިއަށް ދާން. ބަލިވީމަ ޖެހޭނީ ގޮވާލަން ދާން. ކިހިނެއް ދާނީ؟ އިރުކޮޅަކު މީޓިންއަކަށް ވެސް ދާން އޮވޭ. އަދި މި ރިސޯޓަށް ވެސް ދާން ޖެހޭނެ. މާލެން ދޯ ދާނީ؟ ސުޒީ ކައިރި އަހަރެން ގޮސް ކާޑެއް ސެލެކްޓް ކުރަންތަ؟ އޭރު ރަނގަޅުވާނެ. ތިވީ މާ ރަނގަޅަށް. ސާރާ، މަގޭ ސަލާމް ބުނައްޗޭ. އާ ސާރާ، އާދެ އިށީންނަ. އަހަރެން ހިއެއްވެސް ނުކުރަން މިގެޔަށް އަންނާނެ ކަމަކަށް. ކަމަކުތަ؟ އަވަހަށް ބުނޭ. އެކަނިތަ ތިއައީ؟ ކޮބާ ޖިނާ؟ ޖިނާ ނާދޭތަ؟ ގުޅާލާފަ ބުނިނަމޭ ރަނގަޅު އެއްޗެއް ހަދަން އެނގޭނީވެސް. އެކަމަކު އަހަރެން އަންނާނަން. ބޯލާނެ އެއްޗެއް ހިފައިގެން. އެއްޗެއް ނުގެނެސް ހެވޭ. ވާހަކައެއް އަހާލަންތަ؟ އެއްވެސް މީހެއް ދެކެ ލޯބިވިންތަ؟ ކީއްވެ ތިހެން ތިއައީ؟ ކޮންމެ މީހަކުވެސް ކޮންމެ ސިފައެއްގެ މީހެއް ދެކެ ލޯބިވާނެ. ހަމަގައިމުވެސް ސުޒީވެސް ލޯބިވި، ލޯބިވާ މީހަކު ހުންނާނެއްނު. އާ، ލޯބިވިން. ކާކުކަން ބުނެދީފާނަންތަ؟ ތީގެ ޖަވާބެއް އަހަންނަށް ދެވޭކަށްނެތް. އެއީ އަހަންނަށް ލިބެން އޮތް އެއްޗެއް ނޫން. އަހަރެން ބުނަންތަ؟ ޖިނާ ދެކެއެއްނު؟ ޖިނާއޭ؟ ކީއްވެ ޖިނާ ދެކެ ލޯބިވާންވީ؟ އަހަންނަށް އޭނަ ދެކެ ލޯބި ވެވޭނީވެސް ކިހިނެއް؟ ޖިނާ އަހަންނާ ދެމެދުގަ ވަނީ ރަހުމަތްތެރިކަން. ތީގަ އެއްވެސް ފޮރުވުމެއް ނެތްތަ؟ ދެން ކީއްވެ އަހަރެން ފެންނަ އިރަށް ތި މާޔޫސް ވަނީ؟ އަހަރެން ޖިނާ ގެޔަށް ދާން ފެށީމަ މިގެޔަށް ބަދަލުވީ. ދެން ކީއްވެ ޖިނާޔާ ވާހަކަ ނުދައްކަނީ؟ އަބަދުވެސް ސުޒީ ހުންނަނީ ކޮންމެސް ކަމަކާ މާޔޫސްވެފަ. ސާރާ، ތެދަށް ވާހަކަ ދެއްކުން ރަނގަޅެއް ނުވާނެ. ތެދުތެދަށް ބުނަންޏާ ބުނެވޭނެ އެކަހަލަ ގުޅުމަކަށް އަހަރެން އެކަށީގެން ނުވާ ވާހަކަ. އަހަރެން މިއަހަނީ ސުޒީ ޖިނާ ދެކެ ލޯބިވިންހޭ؟ ލޯބިވޭހޭ؟ ލޯބިވިން. އެކަމަކު މިހާރު ލޯތްބެއް ނުވާ. އަހަރެން އޭނަ ދެކެ ލޯބިވީ އެހެން އެއްވެސް މީހަކު ދެކެ ލޯބި ނުވަނީސް. އަނެއްކޮޅުން އަހަރެން އޭނަ ދެކެ ލޯބިވާކަން އެއްވެސް މީހަކަށް ނޭނގޭނެ. އަހަރެންގެ އަމިއްލަ ނަފްސާ މެދު ވިސްނާލާފަ ލޯބި ހުށަހަޅަން ނުކެރުނީ. ޖެހިލުންވި. ތިބުނީ އަޅާ ހިތުމުގެ ރީތިކަމާ ހަމުގެ ކުލަޔަކުން އެމީހެއްގެ އަސްލެއް ނޭނގޭނެ. އަހަރެން މީ އަހަރެން މަންމަ ސަލާން ޖަހަން ދިއްކޮށްލާ ނާށިގަނޑު. އަހަރެންގެ މި ހަށިގަނޑަކީ. އަހަރެން ކިހިނެއް މި ވާހަކަތައް ކިޔާދޭނީ؟ އަހަރެން އަހަރެންގެ އަމިއްލަ ނަފްސު ދެކެ ލަދުގަނޭ. އަހަންނަށް އެގޮތަށް އުޅެން މަޖުބޫރުވީ އެނޫން ގޮތެއް ނެތި. އަހަންނަށް އަހަރެންގެ އަމިއްލަ ހައިސިއްޔަތު ވިސްނުނީ. ޖިނާ ކަހަލަ ރަނގަޅު މީހެއްގެ ބައިވެރިޔަކަށް ވެވޭވަރުގެ މީހެއް ނޫން އަހަރެން މީ. ތީގަ ލޯބި ނުވުމަށް އެއްވެސް އުޒުރެއް ނެތް. ލޯބި އެއީ އެއަށްވުރެ މާތް އެއްޗެކޭ. އިނގޭ. ތި ހުރިހާ ކަމެއް ވެސް ދެނަ ހުރީމޭ. މިއަދު އަހަރެން ބޭނުމެއް ނޫން ޖިނާއެއް. ޖިނާގެ ލޯތްބެއް. އޭނަގެ އެހީތެރިކަން އަހަންނަށް އެންމެ ބޭނުންވި ދުވަހު ލިބުނު. ސާރާ. އަހަރެން ސާރާ ގާތު ކަމަކު ކިޔަންތަ؟ އެއްވެސް ހާލެއްގަ ޖިނާ އެކަނި ނުކުރައްޗޭ. އޭނައަށް ދުނިޔޭގެ ހުރިހާ އުފަލެއް ހޯދަދީ. އޭނަ ސާރާ ދެކެ އިންތިހާއަށް ލޯބިވޭ. އަހަރެންގެ އަބަދުގެ ވެސް ދުޢާއަކީ ތި ދެމީހުންނަށް ރަނގަޅު މުސްތަގްބަލެއް. އާދޭސް ކޮށްފަ ބުނަން. އަހަންނަށް މި ވާހަކަތައް ސިއްރު ކޮށްދީ. އަހަރެން ޖިނާ ދެކެ ލޯބިވިކަން ސާރާގެ ހިތުން ފުހެލަދީ. އަހަރެންގެ ދުނިޔެ އަނިޔާވެރިކަން، ހިތާމަ، ރުއިމާ، ވޭން. ދަރިފުޅާ. އޭ، ކިހިނެއް ވީތަ؟ މަންމާ، ޖިނާ. ޖިނާއޭ؟ ޖިނާ ކިހިނެއް ވީ؟ މަންމާ، ޖިނާ ވެއްޖެ ބުނޭ އަހަރެން ފާހާނާގެ. ނުބުނެ ނެތޭ. ކޮބާތަ މައްސަލަޔަކީ؟ ހަލޯ. މިވަގުތު ބޭރަށް ގޮސްފި. އާ، ބުނާނަން. ކިހިނެއް ވީތަ ދަރިފުޅާ؟ މަންމާ، އަހަރެން ބުނީމެއްނު ދޯ ސުޒީއެއްގެ ވާހަކައެއް. މިހާރު އަހަންނަށް ހުރިހާ ކަމެއް އެނގިއްޖެ. ދަރިފުޅާ، މަންމައަކަށް ހިއެއްނުވޭ ތީކީ މާބޮޑު މައްސަލައެއް ހެންނެއް. މީހަކު ލޯބިވިޔަސް. މަންމާ، އެއީ ވަރަށް ނިކަމެތި ކުއްޖެކޭ. މީގަ އަހަރެން ކަންނޭނގެ ދުރަށް ދާންވީ. އެ ކީއްވެ ދަރިފުޅު ދުރަށް ދާންވީ؟ ނޭނގެ ކީއްވެގެން ކަމެއް. އަހަރެންގެ ހިތަށް ހަމަ އަރަނީ. އެކަމު މިހާ ހިސާބަށް ގޮސް ތިހެން ހެދީމަ މީހުން ކީކޭ ބުނާނީ؟ މީހަކު ކިޔާފާނެ އެއްޗަކަށް އަހަރެންނެއް ނުވިސްނަން. ތަންކޮޅެއް ކުރިން އެނގުނު.